พี่น้อง มื้อนี้ข้อยสิมาเว้าเรื่องการเป็นหนี้เป็นสิน จักว่าเป็นหนี้หรือบ่เป็นหนี้บ่รู้เด้อ ซุมเจ้าฟังแล้วซุมเจ้าพิจารณาเอาพี่น้องเอ๋ย พี่หนุ่มโรงงานแคบหมูของผู้ใหญ่บ้านฟินแลนด์ออกมาโพสต์ว่าจังซี่แหละ ฮะ อะไรนะ ผู้จัดการโบสถ์บอกว่ามีคนติดเงินเป็นแสนๆ เลยเหรอ แต่ก็ขอบ่ให้พูดเดี๋ยวจะติดลบว่างั้น แต่ก็ทำไมปากแจ๋วจังเลยล่ะ ผู้จัดการโบสถ์เจ้าก็ใจดีเกินเนาะ เขาขอบ่ให้บอกไผก็บ่บอกอีหลี หมอลำ ลช หมอลำชาย หมอ ลช หมอลำชาย พี่น้องเอ๋ย ก็บ่รู้ว่าเป็นผู้ใด ก็บ่รู้ว่าเป็นผู้ใด เขาบ่ให้บอก ลาวก็บ่บอก พี่น้องเอ๋ย คนก็สงสัยว่า เอ๊ะ ผู้ใดมายืมเงินผู้จัดการโบสถ์เป็นแสนๆ ผู้จัดการโบสถ์คือผู้จัดการของค่ายเพลงโตเกียวมิวสิก พี่น้องเอ๋ย บัดทีนี้ เลดี้พรทิพย์ ซึ่งลาวก็เชียร์ค่ายโตเกียวมิวสิกเต็มที่เนาะ เลดี้ที่ลาวด่าผู้นั้นผู้นี้ดีๆ นะ แล้วก็ออกมาแคปหน้าจอพี่หนุ่มแล้ว ลาวก็เขียนโพสต์ว่า อุ๊ย หมอลำอักษรย่อ เป้ ภาณุชัย ได้ยินข่าวว่าติดหนี้เขาไปทั่วเหรอ ของผู้จัดการโบสถ์ก็หลักแสน ไปหาจ่ายเขาเด้อ มึงอายเขา หาเงินใช้หนี้ให้มันเก่งคือปากแน่ ว่าซั่นว่านั่นน่ะ ตกลงเป็นเป้ ภาณุชัยบ่ อันนี้บ่รู้ บ่รู้ แต่ว่าเลดี้พรทิพย์ลาวบอกว่าหมอลำอักษรย่อ เป้ ภาณุชัย พะนะว่านั่นน่ะ บัดนี้ลาวก็ด่าเป้ ภาณุชัยจังได๋ว่าไปยืมเงินผู้นั้น ผู้นั้น ผู้นั้น ผู้นี้ ผู้นี้ แล้วก็ผู้นี้หลายแสนบาท ผู้นั้น แล้วก็บ่จ่าย แล้วบ่จ่าย บ่จ่าย บ่จ่าย และบ่จ่าย พะนะว่านั่นน่ะ เอาเงินไปหาป่อนปั่นสล็อต เอาเงินไปหาเลี้ยงผัว พะนะว่านั่นน่ะ โอ้ย จักว่าแม่นบ่แม่นเด้อ เลดี้พรทิพย์ลาวออกมาว่าจังซี่พี่น้องเอ๋ย ลาวด่าเป็นฉากเป็นฉากเลยเด้ ด่าเป้ ภาณุชัยพี่น้องเอ๋ย บัดนี้เป้ ภาณุชัยก็เลยออกมาโพสต์ว่าจังซี่ล่ะ เป้ว่า เป้โพสต์เทื่อเดียวว่าจังซี่ล่ะ ข้อหนึ่ง ผมบ่ได้เป็นหนี้ผู้จัดการโบสถ์แม้แต่บาทเดียวสลึงเดียว บ่เคยได้ยืม ว่าซั่นซะ มีแต่ผมล่ะเอาเงินให้เขาไปรับปริญญาตั้งตัว 15,000 บาท ก่อนไปทำงานที่อื่น ถ้าให้รื้อฟื้นเรื่องมันยาวนะครับ ว่าซั่นว่า ข้อสอง ใครอ่านไม่เข้าใจให้กลับไปอ่านข้อหนึ่ง ข้อหนึ่งก็คือข้อยบ่เคยยืมเงินผู้จัดการโบสถ์เลยบาทเดียวสลึงเดียว ข้อยก็บ่ยืม มีแต่ข้อยเอาให้ลาว 15,000 พะนะว่านั่นน่ะ ก็บ่รู้ว่าผู้ใดเว้าความจริง ผู้ใดเว้าความเท็จเนาะพี่น้องเนาะ แล้วเป้ ภาณุชัยก็มาเม้นใต้โพสต์ของเจ้าของว่า และผมคิดว่าเรื่องการทำงานระหว่างผมกับน้องมันจบไปนานแล้ว บ่มีหยังติดค้างกัน ต่างคนต่างแยกย้ายกันไปทำงานแล้วครับ ว่าซั่นว่า หลายคนก็มาให้กำลังใจ หลายคนก็บอกว่าน่าสิมาเว้าต่อหน้ากันสองคนเลย ไลฟ์สดเว้าเลย ผู้ใดเว้าจริง ผู้ใดเว้าเท็จ พะนะว่านั่นน่ะ เพราะว่าตอนนี้นั่น เขาเจ้าว่าเป้ ภาณุชัยนั่นบล็อกผู้จัดการโบสถ์ไปแล้ว เลดี้พรทิพย์ออกมาเว้าว่า เก่งจริงมึงปลดล็อกผู้จัดการโบสถ์ก่อนจ้ะ ว่าซั่นว่า แล้วไปใช้หนี้เขาและคนอื่นๆ อีกมากมาย เป้ ภาณุชัย พรสวรรค์ ท็อปไลน์ อันนี้เลดี้พรทิพย์ว่าพี่น้องเอ๋ย นอกจากลาวสิบล็อกผู้จัดการโบสถ์แล้ว บล็อกเลดี้พรทิพย์พร้อม เลดี้พรทิพย์บอกว่า อีเป้ มึงบล็อกกูทำไม กูแฉยังไม่เสร็จ อี พะนะว่านั่นน่ะ โอ้ย ดุเดือดพี่น้องเอ๋ย ก็บ่รู้ว่าผู้ใดเว้าจริง ผู้ใดเว้าเท็จเด้อ ก็บ่รู้ว่ายืมเงินกันจริงหรือยืมเงินกันหลอกเนาะ เฮาเป็นคนข้างนอก เฮาบ่รู้ความจริงดอก แต่ว่าความจริงระหว่างผู้จัดการโบสถ์กับเป้ ภาณุชัยทั้งสองคนจะต้องรู้เรื่องนี้แน่นอน นอกจากว่าเอาสองคนนี้มาเว้ากันพี่น้องเอ๋ย แต่ก็ไม่รู้ว่าจะเว้ากันไหม เพราะว่าเพิ่นบล็อกกันแล้วพี่น้องเอ๋ย ก็บ่ฮู้เนาะ คือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ